เจ้า คุณพระอริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้แผ่เมตตาบารมีมาปกเกล้าเกศา ปกปักฮักษา ปกป้องคุ้มครอง ศรัทธาปี้น้องเฒ่าแก่ตี้เคารพตังหลาย ตลอดเถิงก็ขอถวายความเคารพกับครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้ได้เมตตาเนาะ ร่วมฮับฟังรายก๋านตวยกั๋นในค่ำคืนนี้ ซึ่งเกล้ากับผมอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ก็ได้ฮับเมตตาจากครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมเนาะ หื้อได้แบ่งเวลาหื้อร่วมจัดรายก๋านในช่วงของวันพุธ ทุกวันพุธต้นเดือน สองพุธต้นเดือนเนาะ ตี้ได้ร่วมจัดรายก๋านกับท่านพระครูแบ่งกั๋นคนละชั่วโมง ตะกี้ก็ตวยติดต๋ามฟังรายก๋านของท่านพระครูตี้เปิ้นจัดไปเนาะ ก็ฟังก็เพลิดเพลินดี ศรัทธาญาติโยมอี่ป้ออี่แม่โทรเข้ามาหาก็คงจะแย่งกั๋นพอสมควร สายบ่ว่างเลยตี้โทรมาหาเนาะ หลายๆ คนก็ต้องก๋านสื่อสารกับครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านอยู่ ก็เปื้อจะได้แจ้งบอกว่าได้ฟังจากตี้ไหนจะใดกั๋นเนาะ ก็ถือว่ามีแฟนรายก๋านตี้เหนียวแน่น อาตมาภาพเองก็ได้มีบุญตี้ได้มาร่วมดำเนินรายก๋าน ร่วมจัดรายก๋านกับครูบาอาจ๋ารย์เปิ้น ก็จะได้นำสิ่งละอันพันละน้อยมาเพิ่มมาเติม มาอู้มาจ๋าต่อจากตี้ท่านพระครูเปิ้นได้อู้ได้จ๋ากับอี่ป้ออี่แม่ไปเนาะ ทุกๆ วันทุกๆ เจ๊าเนาะ ก็ได้ฮับเมตตาจากครูบาอาจ๋ารย์ หื้อจัดรายก๋านในช่วงของต๋อน 9 โมงเถิง 10 โมง 9 โมงเถิง 10 โมง วันปกติ วันธรรมดา จันทร์เถิงศุกร์ วันเสาร์อาทิตย์ก็ 9 โมงเถิง 11 โมง ก็ได้นำสารธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า มาอู้มาจ๋ากับอี่ป้ออี่แม่ในช่วงเวลานั้นเนาะ ในรายก๋านแสงทองส่องธรรมทุกๆ วัน และส่วนของวันพุธนี้ก็คงเป๋นเรื่องราวของสารธรรมในยามค่ำยามต๋อนก๋างคืนนี้ อี่ป้ออี่แม่หลายคนก็เป๋นแฟนรายก๋านตัวยง บางพ่องก็ถ้าฟังครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านเถิง 3-4 ทุ่มก็จะเข้านอน ได้หลับได้นอนต๋อนปุ้น ก็เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ตวยเนาะ ส่วนใหญ่ต๋อนนี้ก็คงจะนอนแล้วก็มี แต่เปิดวิทยุฟังอยู่ ฟังอยู่ในมุ้งในตี้นอน ก็ถือว่าเป๋นสิ่งตี้ดีตี้งาม อี่ป้ออี่แม่ตังหลาย เปิ้นบอกว่า เมื่อโลกนี้ไร้แสงแห่งอาทิตย์ ย่อมมืดมิด มองอะไรก็ไม่เห็น ผู้ไม่ยอมฟังธรรมย่อมลำเค็ญ เพราะไม่เห็นดีชั่วที่ตัวทำ คนเฮาถ้า โอ้ บ่ยอมฟังน้ำฟังธรรมพ่องอะหยังต่างๆ นะ มัวแต่เยียะก๋านเยียะงานอย่างเดียว เซาะว่าหากิ๋นอย่างเดียว โอ้ แก่ต๋อนหนุ่มต๋อนก๋ำก็บ่ว่ากั๋น แต่ต๋อนเฒ่าต๋อนแก่มา ถ้าเฮาบ่ฟังน้ำฟังธรรมอะหยังเนาะ โอ้ ก็ความฮู้ตี้จะเพิ่มจะเติมมา มันก็มีบ่นักบ่หลาย มีเต้าตี้เฮาได้ฮ่ำได้เฮียนได้ฮู้อะหยังพอประมาณ แต่ว่าจะฮู้กว้างขวางไปนั้น มันก็คงเป๋นไปบ่ได้ ปัญญาเปิ้นว่าเกิดได้ขึ้นได้หลายอย่าง อี่ป้ออี่แม่ตังหลาย เกิดจากก๋านอ่านก๋านเขียน เกิดจากก๋านแสดงธรรมก็ถือว่ามีปัญญานะ แล้วก็จากก๋านฟังนี่สำคัญตี้สุด บ่อเกิดแห่งปัญญาเนี่ย โดยเฉพาะก๋านฟังเนี่ย ถือว่ามีนักตี้สุด ก๋านฟังบางครั้งเนี่ย โอ้ อันในตี้ค่ำตี้มืดเนาะ ตี้บ่มีแสงสว่าง อย่างตี้อี่ป้ออี่แม่ตังหลายปิดไฟนอนฟังวิทยุอยู่นี่นะ โอ้ ก็บ่มีแสงสว่างหรอก แต่มีเสียง ได้ยินเสียงตี้พระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ เปิ้นมาอู้มาจ๋ามาเล่าในรายก๋านวิทยุ ก็นอนฟังไปนะ นอนฟัง ก๋านนอนฟังเนี่ยมันดีอยู่อย่างก็คือ เฮาบ่ได้ไปยุ่งกับเรื่องภายนอกอะหยังเนาะ อยู่ในห้องคนเดียว อยู่ในห้องเพียงลำพัง มีสติ มีสมาธิในก๋านฟัง มันก็เข้าใจ๋สิ่งตี้ครูบาอาจ๋ารย์เปิ้นอู้เปิ้นจ๋า โอ้ กำน้ำกำธรรมอะหยังต่างๆ พอได้ฟังจากเปิ้นแล้วก็ดีอกดีใจ๋ จื้นอกจื้นใจ๋ สิ่งเหล่านี้มันก็เป๋น ทำหื้อเฮาเกิดปัญญาเนาะ เกิดความฮู้ขึ้นมา ปัญญาหรือความฮู้ตี้เกิดขึ้นจากก๋านฟังนี่ อี่ป้ออี่แม่ตังหลาย ในสมัยโบราณเนาะ ในสมัยตี้พระสัมมาสัมพุทธเจ้าพระองค์แสดงพระธรรมเทศนา คนตังหลายก็บ่ได้อ่านเนาะ บ่ได้อ่านได้เขียนอะหยังละ สมัยนั้นบ่ใจ้มีก๋านจดบันทึกหยังเตื้อ ก็ได้ฟังจากพระสัมมาสัมพุทธเจ้า ก็จดจ๋ำเอาไปปฏิบัติ ฟังจากพระสงฆ์ ก็จดจ๋ำไปปฏิบัติ ไปประพฤติปฏิบัติ บางคนขณะตี้ฟังพระสัมมาสัมพุทธเจ้าแสดงพระธรรมเทศนา แสดงสัมโมทนียกถา ก็ได้หัน มีดวงต๋าหันธรรม จั้นโสดาบันไปเถิงอนาคามี จ๋นเป๋นพระอรหัตอรหันต์ก็มี เป๋นจ๋ำนวนนักจ๋ำนวนหลาย โดยตี้บ่ได้ต้องอ่านต้องเขียนอะหยังสักอย่างในสมัยแต่แรกเริ่ม แสดงว่าก๋านฟังมีบทบาทสำคัญขนาด อี่ป้ออี่แม่ แต่ก๋านฟังอะหยังก็ดีเนาะ ถ้าเฮาฟังผ่านๆ ไป บ่ได้สนใจ๋หยัง มันก็จ๋ำบ่ได้ โดยเฉพาะเฮาบ่มีสมาธิในก๋านฟัง หรือว่าบ่อยากฟังหยังเอง เฮาก็บ่จ๋ำ แต่ว่าถ้าเฮามีสมาธิ ถ้าเฮามีจิตใจ๋ตี้นิ่งฟังอยู่เนาะ มันก็จะเข้าใจ๋ พอเข้าใจ๋แล้วปุ๊บ มันก็ไปอยู่ในใจ๋เฮา ไปอยู่ในใจ๋เฮา เอาสิ่งตี้ดี เป๋นคุณงามความดีก็เอาประพฤติปฏิบัติ บางครั้งเฮาทำมาแล้ว โอ้ พอได้ยินครูบาอาจ๋ารย์เปิ้นเล่าเปิ้นบอก โอ้ ก็จื้นใจ๋ดีใจ๋ประโมทย์ใจ๋ อย่างเจ้นก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน ตี้อี่ป้ออี่แม่ได้ทำทุกวันนะ พอครูบาอาจ๋ารย์เปิ้นมาเล่าเรื่องบุญเรื่องตานอะหยังต่างๆ ตี้เฮาสั่งสมทำมา เฮาก็เกิดปีติประโมทย์ในจิตในใจ๋ บุญทำไปแล้ว บุญก็ได้ไปแล้ว พอมาได้ฟังแหม มันก็ดีอกดีใจ๋ เติมเติมบุญไปในจิตใจ๋ของตั๋วเก่า ก็นอนยิ้มไว้เนาะ วิทยุดับปิดแล้วก็นอนหลับได้ความสุข อันนี้คืออานิสงส์ตี้เกิดจากก๋านฟัง และรายก๋านวิทยุตี้ครูบาอาจ๋ารย์เปิ้นได้จัดรายก๋านกั๋นมาเนี่ย เป๋นเวลาเมินนานเป๋นสิบสิบปี๋ อี่ป้ออี่แม่ตังหลาย นับว่ามีประโยชน์กับเฒ่าแก่ป้อแม่ปี้น้องคนหลายรุ่นหลายกลุ่มละ บางพ่องก็เสี้ยงไปละเนาะ ทำกาละต๋ายไปละกั๋นก็มีนะ พ่องตี้ยังอยู่ก็มีแฟนรายก๋านเพิ่มขึ้นเรื่อยๆ ตะกี้ตี้ฟังตี้เปิ้นโทรเข้ามาก็มีคนบ้านเฮาอยู่หลายคนเนาะ คนตี้บ้านตงโป่ง บ้านตี้อาตมาอยู่ ก็เป๋นโยมแม่ใส่ข้าวบาตรอาตมาตึงวันละ ถ้าบิณฑบาตไปก๋ายหน้าบ้านเปิ้นก็ใส่ แม่ยายแลงนี่ พระเจ้าก็ปะกั๋น ก็ใส่บาตร แม่ยายแลง แม่ยายลบ ก็เป๋นแม่ เป๋นแม่อาตมา ส่วนใหญ่คนเฒ่าคนแก่ตี้นี่ก็ฮักเปิ้นหมด ฮักเปิ้นเป๋นแม่ เพราะว่าได้เปิ้งปาอาศัยกั๋นตลอดเนาะ ทำบุญสุนทรทานกิ๋นตานตี้วัด ตั้งแต่เป๋นครูอาจ๋ารย์มา ตั้งแต่เป๋นมรรคนายกมาก็ปะกั๋นกับอี่ป้ออี่แม่ตังหลาย ทำบุญสุนทรทานกิ๋นตานสร้างวัดสร้างวามา มาบวชเป๋นพระสงฆ์องค์ข้าเจ้าก็ได้โยมแม่หมู่เนี้ยอุปัฏฐากอุปถัมภ์ตลอด ก็ได้มาจัดรายก๋านอย่างอี้ ก็โดยตี้บุญญาปารมีตี้ครูบาอาจ๋ารย์เปิ้นสนับสนุนมาเนาะ ก็ได้อู้ได้จ๋ากับอี่ป้ออี่แม่ ตะกี้ได้ยินครูบาอาจ๋ารย์เปิ้นอู้เถิงเรื่องก๋านตี้จะสวดมนต์เนาะ สวดมนต์ธรรมจักรกัปปวัตตนสูตรทุกเจ๊าอี้นะ ทุกเจ๊า อี่ป้ออี่แม่ก็เกียมกั๋นไว้เนาะ บทสวดมนต์ธรรมจักรกัปปวัตตนสูตรนี่ถือว่าเป๋นสูตรแรกตี้พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสแสดงกับปัญจวัคคีย์ ซึ่งเป๋นสูตรตี้สำคัญตี้ ถือว่าเป๋นสูตรตี้สำคัญตี้สุด อะหยังตี้เป๋นสิ่งแรกเนาะ เป๋นสิ่งแรกตี้เกิดขึ้น แล้วก็ได้ผลประโยชน์ในก๋านแสดงของพระองค์นะ จ๋นมีพระอรหันต์เกิดขึ้น ต๋ามตี้พระองค์ได้พิสูจน์แล้วว่า โอ้ สิ่งตี้พระองค์ได้บรรลุ ได้ปบ ได้หัน ได้ระงับดับกิเลส ถอนกิเลสตัณหาออกจากจิตใจ๋ของพระองค์ได้โดยสูตร หรือว่าโดยทฤษฎีตี้มีอยู่ในธรรมจักรกัปปวัตตนสูตรนั้น เรียกว่าเป๋นสูตรสำเร็จ ใผต้องก๋านบรรลุธรรม ก็ต้องมีสูตรแบบนี้ ก็คือธรรมจักรกัปปวัตตนสูตร ซึ่งครูบาอาจ๋ารย์หลายรูปเนาะ ตี้เปิ้นพยายามส่งเสริมหื้อศรัทธาสาธุชนตังหลาย ได้สวดมนต์ ได้ท่องบนต์ สาธยายธรรม สูตรต่างๆ โดยเฉพาะธรรมจักรนี่ ก็หลายท่านตวยกั๋นตี้เปิ้นส่งเสริม อย่างตี้ครูบาอาจ๋ารย์ ต้านมหา ตี้วัดหล่องกู่เนาะ ต้านพระครูตี้วัดหล่องกู่ เปิ้นส่งเสริมหื้อละอ่อนของเปิ้นสวดธรรมจักร ก๋ายเป๋นอัตลักษณ์ของโรงเรียนบ้านหล่องกู่ วัดหล่องกู่ไปเลย โอ้ ละอ่อนของเปิ้นก็เก่งแต๊ สวดได้ละอ่อนตั้งแต่ ป.1 จ๋นเถิง ป.5 ป.6 อี่ป้ออี่แม่ รวมกั๋นสวด ปี้ก็สวดได้ น้องก็สวดได้ ละอ่อนรุ่นใหม่ก็สวดไปตวยกั๋นก็ได้ เหมือนกับคนท่องสูตรคูณสมัยก่อน ละอ่อนอ่านหนังสือผสมกำบ่ได้กั๋นเตื้อ แต่สวดตวยรุ่นปี้เขาก็ก๋ายเป๋นสวดได้ เป๋นสิ่งตี้ โอ้ เฮาฟังแล้วสุดยอด ตี้เปิ้นมาสวดตี้วัดต้งโป่งของเฮา คราวก่อนคราวนั้นนี่ ยังอยู่ในความทรงจ๋ำบ่ลืมบ่หาย ก็ตั้งใจ๋ว่าวันหน้าจะสอนละอ่อนตี้โรงเรียนต้งโป่งเนี่ย ได้สวดสาธยายอย่างตุ๊ปี้ ปี้มหาต้านพระครูเปิ้นได้สอนละอ่อนนั่นนะ ก็จะเอามาสอนตี้นี่ แต่ต๋อนนี้ยังบ่เข้าไปก้าวก่ายไปรบกวนอย่างตางโรงเรียนเปิ้นเตื้อ เนื่องจากว่าเรื่องราวของก๋านต่อสู้เรื่องได้สิทธิในก๋านดูแลโรงเรียนของเฮา ยังบ่สำเร็จเตื้อ ก็คือตี้ผ่านมาตี้ป้ออี่แม่หลายคนก็คงฮู้ไปแล้วเนาะ ว่าโรงเรียนของโรงเรียนบ้านต้งโป่งของอาตมาเนี่ย ถูกตังคณะกรรมการบางส่วนตี้เปิ้นยกโรงเรียนของเฮาเปื้อจะยุบไปรวมกับโรงเรียนอื่น แต่ก็ปี้น้องจาวบ้านส่วนใหญ่ แล้วก็อาตมาเป๋นส่วนนึ่งตี้บ่หันตวย เนื่องจากว่าสิ่งตี้เปิ้นอู้จ๋าไว้มันบ่ใจ้จะอั้น ทีแรกบอกว่าจะไปสี่ห้าโรง แต่สุดท้ายมาปุ๊บ สี่ห้าโรงน่ะบ่ไปสักโรง เหลือกั๋นโรงเฮาโรงเดียว เฮาว่า เออ มันเหมาะบ่ควรก้า อู้กั๋นดีๆ ก่อนบ่ ถ้าจะไปก็ไปตวยกั๋นแต๊ๆ บ่ใจ้ว่าพ่องก็ไป พ่องก็บ่ไป แต่ว่าพอเฮาทักท้วงไปเนาะ ตังปู๊นเปิ้นก็บ่ฟัง เปิ้นก็ดำเนินเรื่องไปติ๊กๆ จ๋นสุดท้ายประกาศออกมาว่า โอ้ โรงเรียนเฮาเนี่ย อาจจะต้องไปเฮียนกับโรงเรียนอื่นละเน่อ อี้นะ แล้วก็เอาลูกเต้าลูกหลานไปเฮียนตี้ปู๊น ผู้ปกครองเปิ้นก็ลำบากใจ๋ เปิ้นก็บ่ใค่ไปเนาะ สุดท้ายก็เลยต่อสู้กั๋นมาว่า ในเมื่อบ่ไปก็จู้จ้วยกั๋นก่อน จ้างครูจ้างหยังมา ก็ทำเรื่องไปจ๋นเถิงหลายตี้หลายแห่ง อี่ป้ออี่แม่ ไปเถิงจ๋น ไปเถิงจังหวัดก็เงียบปิ๊ง ไปเถิงสุดท้ายบ่ฮู้เยียะจาใด ก็ทำเรื่องไปเถิงอันผู้ตรวจก๋านแผ่นดิน ผู้ตรวจก๋านแผ่นดินก็คือสูงสุดละอี้เนาะ ผู้ตรวจก๋านแผ่นดินบ่าเดี่ยวเปิ้นฮับเรื่องไปแล้ว ก็ได้เรื่องมาละว่าวันพูกนี้ เปิ้นฮ้องไปอู้ไปจ๋าประชุมกั๋นกับคณะต่างๆ ตี้อันเทศบาลตำบลเมืองปาน วันพูกนี้ 10 โมง เปิ้นนัดประชุมตี้หั้น ก็จะไปร่วมประชุม ก็คงจะได้รายละเอียดพอสมควรละ เพราะเฮาร้องเรียนไปว่ากระบวนก๋านตี้เปิ้นดำเนินก๋านนี่มันบ่ถูกต้อง 100 เปอร์เซ็นต์ เน่อ เพราะจาวบ้านส่วนนึ่งตี้เปิ้นบ่หันตวย ตางอำเภอเปิ้นมาทำประชาคมหื้อ เปิ้นมาทำ ขอมติจาวบ้านไปเนี่ย มติจาวบ้านส่วนใหญ่บอกว่าขอหื้อทบทวนใหม่ แต่ตางก๋านเปิ้นมาทบทวนเลยเน่อ ทบทวนว่าบ่ไปรวมเนี่ยนะ เปิ้นก็มาทบทวนหยังหื้อสักอย่างนี่นะ แล้วก็สุดท้ายก็ประกาศอย่างตี้ว่า ประกาศหื้อโรงเรียนเฮาไปรวมตี้อื่น ก็ได้ร้องเรียนเปิ้นไป วันพูกเปิ้นก็จะมา เปิ้นก็จะไปประชุมร่วมกับเปิ้น ก็ฟังผ่อว่าเปิ้นจะว่าจาใด ถ้าเปิ้นว่า โอ้ บ่ได้ อัน เอา เพราะว่ามันได้ออกกำสั่งไว้แล้ว จะต้องปฏิบัติต๋ามนั้น เฮาก็จะสู้ต่อไป แต่กาละเถิงในหัวในวังก็จะว่ากั๋นไปต๋ามนั้นเนาะ เพราะจาใดก็ต๋าม ถ้าปี้น้องประชาชนมีความเดือดร้อน ราชก๋านก็จะต้องฟัง อย่างน้อยก็ต้องกลับมาถามจาวบ้านทั้งหมดว่า เออ แล้วก็เป๋นจาใดก่อ บ่าเดี่ยวนี้บ่หันตวยแต๊ก๊า อีก ต้องกลับมาอู้มาจ๋ามาถาม ถ้าบ่ถามปี้น้องจาวบ้านแล้วก็ดึงดันจะเยียะอย่างอี้ต่อไป มันก็คงบ่ใจ้เนาะ ประชาชนต้องเป๋นใหญ่ก่ะ โรงเรียนของเปิ้นนี่ เปิ้นอยู่กั๋นมานี่สักกี่ปี๋แล้ว ถ้าจะไปกั๋นแต๊ๆ จะมีนโยบายหยังแต๊ๆ ก็เป๋นมาตรฐานเดียวกั๋น บ่ใจ้อ่อนไหนแตงแข็งไหนเว้น มันบ่ถูกเนาะ อันนี้ก็ต่อสู้กั๋นไป ว่ากั๋นไปต๋ามนั้น วันพูกก็คงจะจบเรื่อง จบเรื่องโรงเรียนแล้ว วันพูกตะกี้ได้ยินต้านพระครู ครูบาอาจ๋ารย์เล่าหื้อฟัง แล้วก็เจ้าก็ได้ยินนั่น อี่แม่เปิ้นอู้หื้อฟัง ว่าแม่ยายแรง แล้วก็ตางต้านพระครูปฏิภาณ ธรรมทิน ตุ๊ลุงดอยเนาะ เปิ้นก็จะมีฤกษ์ในก๋านตี้แป๋งศาลา อย่างกั๋นวันพูกอี้กะ อาตมาตะเจ๊าอี่แม่ตี้พระธาตุจอมพอก็โทรมาว่า เออ วันพูกเปิ้นจะอัน มีก๋านเริ่มทำงานตี้อันดอยนางแก้วเน่อ ต้านอาจ๋ารย์ว่าอั้น โอ้ ก็เลยว่าวันพูกนี้จะหาเวลาไป ตั้งใจ๋ในใจ๋เนี่ยว่าจะไปขับไล่ ก็เสร็จจากประชุมแล้วก็คงบ่มีหยังตี้จะเร่งด่วนตี้จะต้องจัดก๋านเนาะ ก็จะไปแอ่วหาปี้น้องตางปู๊น วันพูกนี้ก็คงบ่ได้เตรียมหยังไปเตื้อ ทีแรกว่า เออ อันจะเตรียมครัวไปนอนว่าอั้น ก็บ่ฮู้ว่าเฮาไปเฮาจะได้จ้วยหยังเปิ้นพ่องเนาะ ตั้งใจ๋ไว้ อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ อาตมาภาพได้รับเมตตาจากครูบาอาจ๋ารย์ ตุ๊ลุงดอยบ่เกยหันหน้าหันต๋า ต้านพระครูอภิวัฒน์ก็เกยปะกั๋นแค่ครั้งเดียว ครูบาอาจ๋ารย์รูปอื่นๆ อย่างตี้ปี้มหาวัดหลวงปู่นี่ เปิ้นก็ ครูบาอาจ๋ารย์วัดหลวงปู่นี่ บ่เกยหันหน้ากั๋นมาก่อนเลย แต่ต๋อนตี้อาตมาธรรมยาตราเพื่อก๋านศึกษากลับมาวัดมาวา เปิ้นมาเป๋นก๋ำลังใจ๋หื้อ โอ้ มันเป๋นสิ่งตี้อาตมาได้บอกไปแล้วหลายครั้งว่าเป๋นสิ่งตี้จาตินี้ก็ทดแตนกั๋นบ่หมดบ่เสี้ยง มันเป๋นบุญคุณตี้เฮาฮู้สึกว่า โอ้ มัน สิ่งตี้เปิ้นทำกับเฮา เฮาได้ก๋ำลังใจ๋ เฮามีก๋ำลังใจ๋ในก๋านตี้จะทำงานกับพระศาสนาต่อไปอย่างหาตี้สุดบ่ได้ เพราะฉะนั้นครูบาอาจ๋ารย์มีก๋านมีงานหยัง เปิ้นจะบอกกระจ่าง บ่บอกกระจ่าง ถ้าได้ฮู้ข่าวว่ามีงานของครูบาอาจ๋ารย์จะพยายามไป ไปจ้วยไปเหลือหื้อได้เนาะ ไปจ้วยไปเหลือเปิ้นหื้อได้ แต่ช่วงตี้ผ่านมาก็ตึงบ่ได้ไปหาใผ อี่ป้ออี่แม่ก็เนาะ ย้อนเรื่องราวของโควิด-19 เนี่ยเนาะ ทีแรกก็ตั้งใจ๋ว่าก่อนจะเข้าวาสาแหม 3-4 เดือนตี้ผ่านมาเนี่ย จะเดินธุดงค์ เดินธรรมยาตราไปแอ่วหาอี่ป้ออี่แม่ ตังลำปูน ตังเจียงใหม่ ตังเจียงฮาย เวียงป่าเป้า ตังเวียงฝาง อย่างปู๊นเองเนาะ ไชยปราการ อย่างตังปู๊นน่ะ เออ มันก็จะได้ไปพบไปปะเปิ้น หลายๆ ผู้หลายๆ คนตี้เปิ้นมาหาเฮาเนี่ย จะได้ตอบบุญแตนคุณกั๋น ต๋ามธรรมเนียมประเพณีของคนเฮา เปิ้นมาหาเฮาไปหาอี้นะ เออ มันก็จะได้ไปพบไปปะกั๋นพ่อง ก็ โอ้ โควิดก็มาเกิกมาขวาง แต่ว่าจ๋นพอบ่ได้ไปไหนเนาะ แล้วก็กึ๊ดเติงหานะ อาตมานี่เป๋นคนตี้เวลาตั้งใจ๋หยังแล้วมันบ่ได้ทำ มันตึงขำอยู่ในใจ๋หั้นนะ มันตึงขำอยู่ในใจ๋หั้น มันตึงบ่อยากเยียะอย่างอื่นเตื้อ อย่างตึงวันนี้งานสร้างงานแป๋งหยังต่างๆ ก็งดไว้หมด เพราะเฮาหวังว่าเวลาเฮามีน้อย อยากปฏิบัติหื้อนักน้อย แล้วก็อยากจะไปพบไปปะกับอี่ป้ออี่แม่ตังหลายตี้เกยมาหื้อก๋ำลังใจ๋อาตมาหื้อนักหื้อหลายขึ้น จากนั้นวันพูกเนาะ วันพูกก็ว่าตั้งใจ๋จะไปแอ่วหาปี้น้องตี้ดอยนางแก้วเนาะ ออกจากเมืองปานไปก็คงจะประมาณสักเที่ยงวัน จะไปเถิงปู๊นสักกี่โมงบ่ฮู้ละ กะว่าจะเดินตางไปแอ่วหา ไปเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์ตี้เปิ้นร่วมก๋านร่วมงาน ปี้น้องจาวบ้านศรัทธาญาติโยมเนาะ ตี้ร่วมบุญร่วมกุศลกั๋นในก๋านสร้างศาสนวัตถุเนาะ ปูชนียวัตถุไว้กับอันดอยนางแก้วฮะ เปื้อจะหื้ออี่ป้ออี่แม่ตังหลายได้ไปสักการะปู๋จา โดยเฉพาะพระธาตุศรีสองเมืองเนาะ พระพุทธรูป พระพุทธเจ้าศรีสองเมืองตวย พระธาตุศรีสองเมืองตวย ศาลาหลายอย่างอยู่ก้าเนาะ ก็จะไปแอ่วหา เออ บางทีอาจจะเป๋นตี้สัปปายะสำหรับก๋านปฏิบัติธรรมตวยบ่ฮู้ ได้ข่าวว่ามีต้นไม้ต้นตอก เป๋นตี้ตี้มีน้ำมีต๋าง ก็น่าจะเข้าท่าอยู่ ก็จะไปแอ่วผ่อก่อน ถ้าเปิงใจ๋ดีๆ จะไปจ๋ำพรรษาอยู่ตวยเนาะ ปี้น้องตางเวียงป่าเป้า ตางเจียงฮาย ก็วันนี้เข้ารายก๋านมาก็มีคุกคักนิดหน่อย เนื่องจากว่าอันเครื่องส่งของอาตมาถ้าจะมีปัญหา แต่เจ๊าก็ใจ๊ได้อยู่ แต่ตะกี้เอามาก๋ำผ่อ เอามาอันเปิด เอามาหยังดู ก็มันเป๋นบ่ออกว่ะ มันเป๋นบ่ออก อันคงจะมีปัญหาอะหยังสักอย่างในเรื่องของอันเว็บไซต์เนาะ เว็บไซต์ของเปิ้นมีปัญหา ก็จะลองแก้ไขดู ถ้าบ่ได้วันพูกก็คงจะเป๋นนั้นตางได้ออกรายก๋านตางไลน์แบบเนี้ยเนาะ บ่ฮู้เสียงจะชัดกับบ่ชัด ตี้อี่ป้ออี่แม่ฟังอยู่ ก็จะฟังได้ก่อเนาะ ก็คงถ้ามันบ่ได้วันพูกก็จัดเป๋นตางไลน์แบบนี้แหม ก็แก้ปัญหาไปก่อน เสียงอาจจะบ่เหมือนปกติ ปกติกู้เตื้อนี่มันจะเป๋นจัดตางคอมเนาะ จัดตางเฟซบุ๊ก มันก็จะดีหน่อย เสียงมันจะชัดเจนอย่างน้อย อย่างกู้เตื้อนั้น อานิสงส์ตะกี้ครูบาอาจ๋ารย์เปิ้นอู้เนาะ ก็ขออนุญาตต่อเติมเสริมไปแหมหน่อย เพิ่มเติมไป ในก๋านสวดมนต์ทำวัตรอะหยังต่างๆ อี่ป้ออี่แม่ตังหลาย อาตมาคิดว่าอี่ป้ออี่แม่ทุกผู้ทุกท่านตี้ฟังรายก๋านธรรมะส่วนใหญ่สวดมนต์กั๋นเป๋นประจ๋ำอยู่แล้ว สวดมนต์กั๋นเป๋นประจ๋ำอยู่แล้ว เป๋นสิ่งจ๋ำเป๋นเนาะ เป๋นสิ่งจ๋ำเป๋น ก๋านสวดมนต์นี่มันเป๋นเรื่องของก๋านปู๋จาคุณพระพุทธเจ้า พระธรรม พระสงฆ์ คนสมัยก่อนเปิ้นถือว่า โอ้ ใผได้ยินจื้อพระพุทธเจ้า ได้ปู๋จาคุณพระพุทธเจ้า คุณพระธรรมเจ้า พระสังฆเจ้านี่ ตึงบ่มีตกต่ำไปตี้ไหน อี่ป้ออี่แม่ ไปสู่สวรรค์อย่างเดียว ไปสู่สวรรค์อย่างเดียว ไปเสวยทิพย์วิมานอย่างเดียว ฉะนั้นคนโบราณ คนในยุคสมัยก่อนเนาะ เปิ้นสรรเสริญคุณของพระพุทธเจ้า แค่สรรเสริญคุณเนี่ยก็ได้บุญมหาศาล ถ้ายิ่งครั้งเดียวก็ได้บุญมหาศาล แต่ว่าถ้าเฮาสรรเสริญทุกวัน ทุกวัน ตึงเจ๊าตึงค่ำนี่นะ อี่ป้ออี่แม่ว่าเฮาจะได้บุญสักบอกใด จะได้บุญสักบอกใด ฉะนั้นครูบาอาจ๋ารย์เปิ้นจึงมีบทสวด บทสรรเสริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ตี้เปิ้นเป๋นตั้งแต่อดีตกาลตี้เปิ้นแต่งมาเป๋นประพันธ์มาเป๋นกำฉันท์ กำกลอนตี้คล้องจอง เฮาสวดก็ม่วนเนาะ บทสวด สวดไปก็ม่วน ตี้สำคัญก็คือเสียงตี้เฮาสวดไปเนี่ย อี่ป้ออี่แม่ เปิ้นพิสูจน์แล้ว เปิ้นเอาไปพิสูจน์แล้วว่าเสียงสวดมนต์เนี่ย มันเป๋นเสียงของธรรมชาติตี้ทำหื้อจิตใจ๋สงบ บ่ใจ้ก้าจิตใจ๋เฮานะ แม้กระทั่งจิตใจ๋คนอื่นตี้ฟังก๋านสวดมนต์ของเฮาก็สงบไปเถิด คนตี้โขดอยู่ คนตี้เกลียดอยู่ ได้ฟังเสียงสวดมนต์ก็จะเบา บรรเทาเบาบางความโขดความเกลียดไป คนตี้ ช่วงตี้มีก๋านสวดมนต์กั๋นนักๆ เนี่ย เปิ้นปรากฏว่าคลื่นต่างๆ ตี้เป๋นความวุ่นวะวุ่นวายอยู่รอบตั๋วเฮาเนี่ย มันเป๋นคลื่นตี้สงบลง เปิ้นใจ๊ก๋านพิสูจน์บทสวดมนต์ พิสูจน์คาถาอย่างต่างๆ แม้กระทั่งฝรั่งเปิ้นก็เอาพิสูจน์ อย่างเปิ้นมนต์น้ำเนี่ย อี่ป้ออี่แม่ มนต์น้ำแล้วเป่าลงไปในแก้ว บางคนว่า โอ้ ไร้สาระ บ่มีหยัง เป่าลงไปบ่ได้ บ่มีหยัง ปรากฏว่าอันเนี้ยฝรั่งมาหันคนไทยเนี่ย ว่าเปิ้นเป่ามนต์อย่างอั้น เป่ามนต์อย่างอั้น เขาก็ไปลองเนี่ย เป่าโดยบ่มีมนต์นะ บ่มีคาถาหยังสักอย่าง เออ มันก็บ่มีหยังแต๊ เป่าตี้บ่มีคาถานี่ มันก็บ่มีหยังเกิดขึ้นในน้ำนั้น แต่พอเอามนต์ เอาคาถา เอาคาถาตี้เป๋นพุทธภาษิตก็ดี อะหยังดีๆ ตี้เปิ้นว่าเป๋นมนต์ตี้เป่าลงไป ท่องสวดมนต์แล้วก็เป่าลงไป เป่าลงไปในน้ำ ปรากฏว่าโมเลกุลของน้ำมันเปลี่ยนไป โมเลกุลของน้ำปกตินี่มันจะเป๋น ฮ้องว่ามันจะหยาบ มันจะบ่นิ่งอี้เนาะ มันจะวุ่นวะวุ่นวายอะหยังต่างๆ เปิ้นส่องกล้อง พอเปิ้นหันอยู่ แต่ทีนี้พอได้สวดมนต์ พอเอาเสียงสวดมนต์เข้าไปอยู่ในห้องตี้ตั้งแก้วน้ำอยู่ ปรากฏว่าโมเลกุลของน้ำนี้มารวมกั๋น มารวมกั๋นเป๋นโมเลกุลตี้ละเอียดอ่อน บ่เป๋นโมเลกุลตี้วุ่นวะวุ่นวายลอยไปลอยมาอี้นะ เหมือนกับว่าปกติมันจะเป๋นเหมือนกับน้ำขุ่นนี่กะ มีตะกอนเนี่ย พอสวดมนต์ได้ยินเสียงสวดมนต์ได้หยังต่างๆ ในห้องนั้น น้ำนั่นก็เป๋นโมเลกุล หรือว่าเป๋นสภาพตี้เหมือนกับสิ่งตี้มันเป๋นตะกอน มันตกตะกอนลงไป เปิ้นเลยได้วินิจฉัยออกมาว่า โอ้ เสียงสวดมนต์ก็ดี บทสวดบทอะหยังต่างๆ ทั้งหมดทั้งมวลนี่ ทำหื้อจิตใจ๋ของคนสงบแต๊ลูเอง อันนี้คือสิ่งสำคัญ อี่ป้ออี่แม่ คนตี้สวดมนต์เป๋นประจ๋ำเนี่ย เปิ้นว่าหลับก็เป๋นสุขนะ ต๋อนหลับก็บ่ฝันร้าย หลับเป๋นสุข หมายความว่าเฮาหลับนี่หลับบ่ฝันร้าย ตื่นก็เป๋นสุข ตื่นก็ยิ้มแย้มแจ่มใส ใผจุหื้อโขด ใผจุหื้อเคียด มีเรื่องอะหยังตี้เศร้าโศกเสียใจ๋ ก็บ่ค่อยกระทบกับจิตใจ๋เฮานักเต้าใด บ่เหมือนคนตี้บ่ได้สวด ถ้าคนตี้บ่ได้สวดมนต์ทำวัตรเป๋นประจ๋ำเนี่ย โอ้ เวลาโขด เวลาเคียดก็โขดง่าย เคียดง่าย ฮักง่าย นายเร็ว เอ้ย คนหมู่นี้นะ เป๋นคนเคียดง่าย แล้วก็คนตี้สวดมนต์เป๋นประจ๋ำนี่ เตวดาเปิ้นฮัก ตวดาฮัก อมนุษย์ก็คือภูตผีปีศาจหยังก็ฮัก ภูตผีปีศาจนี่ถ้าได้ยินเสียงสวดมนต์เนี่ย โอ้ เขาดีใจ๋ลูก เตวดาซ้ำฮ้ายก่ะ อนุโมทนาบุญ คนถ้ามีเสียงสวดมนต์ตี้ไหน เตวดาเปิ้นก็จะไปฟัง บ้านจองห้องหอของเฮาตี้เฮาสวดมนต์ จะมีเตวดาไปอาฮักปกปักฮักษา อี่ป้ออี่แม่ เปิ้นอยู่ตี้ไหนได้ฮับความลำบาก เปิ้นก็จวนเมือกั๋นมาอยู่บ้านเฮาก่ะ เตวดาอยู่ตี้ไหนนักๆ บ้านหั้นก็สงบร่มเย็น อย่างตี้อาตมานี่อยู่ป่าจ๊านี่ โอ้ ไปกลับไปเดิ็กเดิ่นสักเต้าใดก็ต้องไปสวดมนต์อยู่นะ ต้องไปสวดมนต์อยู่ ถ้าบ่สวดมนต์ก็เดี๋ยวกั๋วเปิ้นจะว่าหื้อว่า โอ้ ตุ๊เจ้าต๋นนี้มาอยู่ในป่าจ๊าตวยเฮา มาอยู่ป่าจ๊าตวยเฮานี่ บ่หันสวดมนต์หื้อเฮาฟังเลยเองมา ก็สวดมนต์แผ่เมตต๋าหื้อเปิ้นตึงวันตึงวัน เปิ้นก็บ่รบกวนหยัง เปิ้นก็เงียบปิ๊งนะ เปิ้นก็จะไปกวนหมาเหียพ่องอั้นน่ะ มีหมาอยู่ตวย หมาก็เห่าฮ้อมใส่พ่องหยังพ่องอี้นะ อาจจะแก่งกั๋น อาจจะหยังกั๋นไปเนาะ แต่ว่ากับเฮานี่เปิ้นบ่เกยกวนเลยนะ เตวดาก็ดี ภูตผีปีศาจก็ดี จะชอบจะฮักคนตี้สวดมนต์เป๋นประจ๋ำ เตวดาฮักษา แล้วก็บัณฑิตหรือว่านักปราชญ์สัปปุรุษสรรเสริญ คนตี้สวดมนต์เป๋นประจ๋ำเนี่ย คนตี้เปิ้นเป๋นบัณฑิต เป๋นนักปราชญ์ เปิ้นมาหันใส่เปิ้นว่า โอ้ คนนี้อยู่ในศีลในธรรมเนาะ จิตใจ๋ดีงาม เผื่อแผ่คนอื่นตลอดนี่เนาะ เมื่อเฮายังมีอายุ มีชีวิตอยู่ในโลกมนุษย์นี่ เฮาก็มีความสุขอยู่กับลูกกับหลาน ลูกหลานฟังป้อแม่ ฟังปี้ต๋าน้าลุงสวดมนต์ไป เขาก็ได้บุญได้กุศลไปตวย เขาแก่เขาเฒ่ามา เขาก็จะเอาเป๋นแบบเป๋นอย่างในก๋านทำบุญ อันนี้คือสิ่งตี้สำคัญเนาะ ก๋านสวดมนต์เนี่ย อย่างครูบาอาจ๋ารย์ว่าตะกี้ โอ้ สำคัญ อาตมาก็หันว่าสำคัญแต๊นะ ยิ่งพระสงฆ์องค์ข้าเจ้าของเฮา ถ้าบ่สวดมนต์ บ่ทำวัตรอะหยังต่างๆ นี่ก็ โอ้ กิ๋นข้าวจาวบ้านเนาะ กิ๋นข้าวจาวบ้าน ศรัทธาญาติโยมก็บ่ได้บุญตวย เฮาจะเอาบุญตี้ไหนไปหื้อศรัทธาญาติโยม ถ้าเฮาบ่สร้างบุญตี้เฮาก่อน ไปกิ๋นข้าวเปิ้น พระพุทธเจ้าว่าเป๋น ถ้าเฮากิ๋นบ่ดี กิ๋นข้าวบริโภคอาหารบ่ดีเนี่ย คือเฮาบ่มีคุณธรรมอะหยังตี้จะกิ๋นของเปิ้นเลย แต่ไปกิ๋นของเปิ้นเท่ากับว่าเป๋นโต้ษเป๋นภัยกับเฮา เป๋นบาป เป๋นสิ่งตี้บ่ดีกับตั๋วเฮา ฉะนั้นกิ๋นข้าวเปิ้นแล้วก็ต้องมาปฏิบัติน้ำปฏิบัติธรรมหื้อญาติโยมเปิ้นได้บุญได้กุศล ก็คือสวดมนต์ ท่องบนต์ภาวนาไปเนาะ เปิ้นจะใดก็ต๋ามเนาะ เฮาจะต้องสะสมบุญ สั่งสมบุญกั๋นไปเรื่อยๆ เปิ้นว่าบ่ดีประมาทในบุญ บุญแม้เพียงเล็กน้อยเนี่ยก็ทำหื้อ เปิ้นเล่าเนาะ ในอดีตกาลตี้ผ่านมาเนี่ย ในสมัยพระพุทธเจ้ายังมีพระชนมายุอยู่ ยังประกาศศาสนาอยู่เนี่ย โอ้ ก็มีอัน ในช่วงต้นๆ นี่นะ ตี้ศาสนายังบ่แพร่หลายไปเมืองต่างๆ เตื้อ แต่ยังอยู่ในกรุงสาวัตถี อยู่แถวโกศล อยู่แถวราชคฤห์อยู่เนี่ย เมืองอื่นๆ ยังบ่เถิงเตื้ออี้นะ อย่างโกสัมพีนี่ยังบ่เถิงเตื้อ นี่ก็มีอันคนตี้เปิ้นเป๋นฤๅษีดาบสอยู่ในบ้านในเมืองต่างๆ ตี้บ่ใจ้เป๋นลูกศิษย์ของพระพุทธเจ้านี่นะ ก็มีดาบสฤๅษี เปิ้นก็เหมือนทำตั๋วเหมือนนั้นกับสาวกของพระพุทธเจ้าเนี่ย อยู่หลายตี้หลายแห่ง อย่างเมืองโกสัมพีก็เช่นเดียวกั๋น มีดาบสอยู่ 500 ต๋น อยู่ในป่าหิมวันต์ ช่วงเข้าพรรษาเอี้ยฝนตก เปิ้นก็ลำบากเนาะ เปิ้นก็มาอยู่ในเมืองโกสัมพี อยู่ในเมืองโกสัมพีก็มีเศรษฐีโกสัมพีสามคน เป๋นเปื้อนกั๋นนี่นะ เปิ้นก็นิมนต์อันดาบสตังหลายว่า โอ้ อันนิมนต์หื้อต้านมาอยู่ในเมืองนี่เนาะ 4 เดือน ผู้ข้าตังหลายสามคนนี่จะจ้วยกั๋นเฝ้าดูแล อุปัฏฐากอุปถัมภ์ต้าน ดูมีข้าวป๋าอาหารหื้อ แป๋งตี้พักตี้อาศัยหื้อ ดาบสตัง 500 คนก็ พอ 500 ต๋น พอช่วงฝนตกอย่างอี้ ช่วงตี้เป๋นฤดูตี้มรสุมฝนตกหนักอยู่ในป่าบ่ได้ เปิ้นก็มาอยู่ในเมืองโกสัมพีหั้นเนาะ 500 ต๋น ก็มีเรื่องเล่าว่าเปิ้นในช่วงนั้นเปิ้นก็เดินตางมาจากป่าหิมวันต์ เดินมาก็หลาย มาหลายวันเนาะ ก็ฮู้สึกเหน็ดเหนื่อยอ่อนเพลียละ ก็ไปพักตี้อันต้นไทรต้นนึ่ง ว่าเป๋นต้นไทรใหญ่ ว่า โอ้ ต้นไทรต้นนี้เมื่อก่อนก็เกยมาพัก แต่ครั้งนี้มาพักแล้วฮู้สึกว่ามันร่มเย็นกว่าครั้งก่อน เหมือนกับว่าต้นไทรต้นเนี้ยจะมีเตวดาอารักษ์ปกปักฮักษาอยู่ ผ่อแล้วนะ ถ้ามีเตวดาอยู่ต้องเป๋นเตวดาตี้มีศักดิ์ใหญ่ ศักดิ์ใหญ่ มีฤทธานุภาพนักหนาอยู่ ดูจากต้นไม้ ดูจากอะหยังแล้วอี้นะ ดาบสตี้เป๋นหัวหน้าเปิ้นนะ ก็กึ๊ดจานั้นเนาะ พอกึ๊ดจานั้นแล้วก็ลองกึ๊ดต่อไปแหม กึ๊ดว่า โอ้ ถ้าเตวดามีแต๊เนี่ย เตวดาตี้อยู่นี่นี่ จะต้องฮู้ว่าเฮากึ๊ดอะหยังอยู่ บ่าเดี่ยวเฮาใค่ได้น้ำแต๊เนาะวะ มันหิวน้ำ เดินตางมาไก๋ เซาะน้ำก็บ่มีตี้ไหนวะ ถ้าเตวดาเปิ้นมีศักดิ์ใหญ่ ขอหื้อถวายน้ำแก่หมู่อันดาบสตึง 500 รูป 100 องค์นี้เต๊อะ อี้เนาะ โอ้ อันก็ พอนึกแต่อัน หมออันนะ ปี้น้องตังหลาย ป้อแม่ตังหลาย ก็ปรากฏว่าอันตี้มีน้ำเนาะ มีน้ำมา เข้ามาถวายอันดาบสตังหลาย ตี้อยู่ตี้หั้น รวมเถิงหัวหน้าดาบส ดาบสก็ โอ้ มีแต๊ลูกนี้เนาะ กึ๊ดในใจ๋ กึ๊ดไปแหมว่า โอ้ ถ้าอันเตวดาเปิ้นมีศักดิ์ใหญ่แต๊ มีฤทธานุภาพแต๊ ก็ขอหื้อเปิ้นนั้น ได้เอาอันน้ำอาบน้ำสรงมาถวายเอกอะ ก็ปรากฏว่ามีอันน้ำอาบน้ำสรงมาแต๊ มีสระเกิดขึ้นตี้หั้นแต๊อี้เนาะ ก็ได้สรงน้ำได้อาบน้ำกั๋น ก็เลยกึ๊ดต่อไปว่า โอ้ เตวดาเปิ้นมีแต๊นี่เนาะ อี้เนาะ ถ้าเปิ้นมีบารมีนักกว่านี้ ก็ขอหื้อเปิ้นนี่ได้เนรมิตอาหารมาถวายดาบสด้วยเถิด อี้เนาะ โอ้ เตวดาก็ฮู้วาระจิตของดาบส ก็เนรมิตมาเป๋นข้าวป๋าอาหารมาถวายดาบสตังหลาย ได้กิ๋นได้บริโภคอย่างอิ่มหนำสำราญ ดาบสตังหลายก็พอฉันบริโภคเรียบร้อยแล้ว ก็กึ๊ดว่า โอ้ อันใค่หันแต๊เนาะ เตวดาต๋นนี้จะเป๋นเตวดาจาใดติ มีอำนาจ มีฤทธานุภาพ มีอำนาจแต๊ว่า เฮากึ๊ดหยังบ่อี้ก็ฮู้วาระจิตเฮา แล้วก็สามารถนำมาถวายเฮาได้หมดเนาะ เตวดาต๋นนั้นก็ได้ฮู้ว่า โอ้ อันพระคุณเจ้าดาบสตังหลายอยากหัน ก็เลยชำแหละอันต้นไทรนั้นออกมา ก็ยังแวบออกมาเนาะ ออกมา ออกมายืนอยู่ตี้ใก้ดาบสนั้น ก็ทำก๋านสักการะดาบส เพราะดาบสนี่เปิ้นอยู่ในศีลเนาะ เปิ้นอยู่ในศีลเหมือนกั๋น เปิ้นปฏิบัติธรรมเหมือนกั๋น ปฏิบัติดี ปฏิบัติชอบเหมือนกั๋น ก็ไหว้สาดาบส แล้วก็ยืนอยู่ตี้ใก้หั้น โอ้ ดาบสก็เลยถามว่า เตวดา ต้านทำบุญอะหยังเถิงได้มาเป๋นเตวดาอยู่ต้นไทรใหญ่ต้นนี้ โอ้ บุญของต้านนี่ต้านจะได้ทำไว้นักหนาเนาะ เถิงได้สามารถเนรมิตอะหยังโดยแค่เฮากึ๊ดต้านก็ฮู้ละ เนรมิตมาหื้อได้ทุกอย่าง เตวดาก็ทำยังอายอยู่เนาะ เตวดาก็ว่า โอ้ อันพระคุณเจ้า ครับ ต้านดาบสตังหลาย ข้าพเจ้าบ่กล้าบอก เพราะบุญตี้ข้าพเจ้าได้เป๋นเตวดา มันเป๋นบุญน้อยเดียวตี้ข้าพเจ้าทำต๋อนตี้ยังมีชีวิตอยู่ เตวดาตังหลายก็ขยัน อันดาบสตังหลายก็ขยันขยอว่า บอกเต๊อะต้าน โอ้ จะน้อยจะนักไหนบ่ใจ้เรื่องสำคัญ แต่ว่าบ่าเดี่ยวนี้ต้านมีฤทธานุภาพอำนาจเถิงขนาดนี้นะ มีปาฏิหาริย์ขนาดนี้ ลองบอกบุญมาเลาะอี้เนาะ โอ้ เตวดาก็เล่าว่าต้านเนี่ยเป๋นคนยากจ๋น เป๋นคนใจ๊ในบ้านเศรษฐี จื้อว่าอนาถบิณฑิกะเศรษฐี อนาถบิณฑิกะเศรษฐีนี่เปิ้นเป๋นเศรษฐีใจ๋บุญเน่อ เป๋นเศรษฐีตี้ฮักษาศีล ปฏิบัติธรรมตลอด ข้าพเจ้าก็อู้ไปสมัครเป๋นคนใจ๊ ทำงานในเรือนของเปิ้น ก็ไปทำงานอยู่ในสวนในไร่ของเปิ้น ก็ไปทำงานใหม่อยู่อี้นะ ก็บ่ฮู้ระเบียบหยัง เปิ้นบอกหื้อไปทำงานก็ไปทำงาน วันนึ่งข้าพเจ้าไปทำงาน ก็ปกติทุกๆ วันข้าพเจ้าไปทำงาน ก็จะได้ข้าวป๋าอาหารไปกิ๋น กลับมาต๋อนเย็นก็จะมีคนของเศรษฐีทำอาหารหื้อ ก็ไปกิ๋นข้าวกิ๋นป๋าตวยกั๋นในโรงครัวโรงอาหารของต้านเศรษฐี พร้อมกับคนงานคนอื่นๆ ทุกๆ วัน มีอยู่วันนึ่งข้าพเจ้าไปทำงาน แล้วก็กลับมาต๋อนค่ำละ เสร็จจากงานก็กลับมา โอ้ วันนั้นนี่ก็แปลก ปกติในบ้านของเศรษฐีจะมีเสียงเจี๊ยวจ๊าว หมดคนกิ๋นข้าวกิ๋นป๋ากั๋นพร้อมกั๋นอยู่หั้น วันนั้นข้าพเจ้าอาบน้ำอาบท่าแล้วไป ก็ว่าจะไป ก็เข้าไปตี้โรงอาหารโรงครัว ก็ปรากฏว่าวันนั้นบ่มีคน คนอื่นบ่มีใผเลย มีแต่ข้าพเจ้าเข้าไปตี้หั้น แล้วก็มีอาหารเพียงชุดเดียวคือของข้าพเจ้าเต้านั้น ข้าพเจ้าก็เลยถามคนตังหลายว่า อันกิ๋นข้าวกั๋นแล้วกา ต้านจะได้บ่กิ๋นข้าวกั๋นกา วันนี้บ่เหมือนทุกวันกา อี้เนาะ โอ้ คนตังหลายก็เล่าบอกหื้อข้าพเจ้าฟังว่า วันนี้เป๋นวันอุโบสถ คนตังหลายเปิ้นบ่กิ๋นข้าว วันพระ 15 ค่ำนี่เปิ้นบ่กิ๋นข้าวกั๋น เปิ้นฮักษาอุโบสถศีล ห้ามอาหารในต๋อนก๋างคืนนี่เนาะ ยามวิกาลอีกอะ โอ้ อันนายคนนี้ก็ถามว่า โอ้ เปิ้นเยียะจาใดอะ อุโบสถศีลอี้นะ เปิ้นห้ามอาหาร เปิ้นเยียะจาใด มีพิธีก๋าน คนตังหลายก็เล่าหื้อฟัง นายคนนั้นก็เกิดความปีติขึ้นมาในใจ๋ว่า โอ้ เฮาเป๋นคนตุ๊กข์คนจ๋นมานี่ ก็เพราะเฮาบ่ได้ทำบุญสุนทรตาน เฮาต๋อนนี้เฮาก็ทำตานอย่างเฮาก็บ่มีหยังจะไปทำ บุญเปิ้นบอกว่าเกิดจากก๋านทำตาน โดยก๋านฮักษาศีล โดยฮักษาอุโบสถศีล ได้บุญนักกว่าฮักษาศีลปกติว่ะ พอกึ๊ดได้อย่างอั้นก็ว่า โอ้ วันนี้ข้าพเจ้าก็ควรจะฮักษาอุโบสถศีลตวยเปิ้น ก็เลยบอกว่า นายตังหลาย จงจ๋ำข้าพเจ้าว่า ข้าพเจ้าก็จะฮักษาอุโบสถศีลตวย แม้จะฮักษาได้เกิ่งเดียวก็จะเยียะว่ะ ก็เอาอาหารวางไว้ บ่ยอมกิ๋น ก็ล้างปากบ้วนปากเรียบร้อยก็เข้าไปนอน ถือว่าตั๋วเองได้ฮักษาอุโบสถศีลแล้ว โอ้ อี่ป้ออี่แม่ตังหลาย คนเยียะก๋านเนาะ กิ๋นข้าวงาย กิ๋นข้าวตอนแล้วไปเยียะก๋าน แล้วเปิ้นเยียะก๋านใจ๊แรงนะ ใจ๊แรงงานนัก เปิ้นก็เดิ็กมา เดิ็กมา เดิ็กมาเนาะ ก็หิว ความตี้ต๋อน พอมันเยียะก๋านนัก มันบ่ได้กิ๋นหยัง ต๋อนค่ำต๋อนแลงมันเกยได้กิ๋นดู แล้วเปิ้นบ่ได้ตั้งใจ๋ไว้ก่อนนะ บ่ได้เตรียมตั๋วมาก่อน ว่าจะอดอะ พอตั้งใจ๋แล้วก็อดในทันทีทันใด ร่างก๋ายมันบ่เอาตวยเนาะ ร่างก๋ายมันหิว มันหิวแล้วมันบ่ได้กิ๋น มันเกยได้กิ๋นแล้วมันบ่ได้กิ๋นน่ะ น้ำย่อยมันมาเนาะ มันก็ โอ้ ต๊องฮ้องโกกกาก โกกกาก กำนี้ลมก็ปั่นป่วนขึ้นมา โอ้ บิดต๊องบิดไส้ แกอยู่บ่ได้ก็บ่ฮู้จะเยียะจาใด เอาผ้าหยังมามัดต๊องแก มัดต๊อง มัดต๊องหื้อปิว เพราะลมมันฮ้อง ลมมันเดือดร้อนเนาะ โกกกาก โกกกาก แตงปุ้นแตงเป้ เสียบปุ้นเสียบเป้ นอนฮ้องครวญครางอยู่ คนตังหลายก็ไปบอกหื้อต้านเศรษฐี อนาถบิณฑกะเศรษฐีมา โอ้ อนาถบิณฑกะเศรษฐีพอฮู้อย่างอั้นก็เตรียมน้ำเผิ้งน้ำอ้อย เตรียมข้าวป๋าอาหารตี้เข้าไปหยาดรสโอชาอย่างต่างๆ มาหาตี้นายคนนั้นอยู่ว่า โอ้ นายเหย เธอเหย บ่ต้องเยียะเตื้อ วันนี้เธอบ่มีความพร้อมในก๋านตี้จะอันทำ บ่ต้องเยียะเตื้อ เธอไปทำงานวันค่ำแล้ว บ่ได้เตรียมตั๋ว ก็เยียะวันอื่นเอาเต๊อะ วันนี้มันบ่ตันละ บ่ต้องเยียะเน่อ ก็บอกหื้อนายคนนี้กิ๋นข้าว นายคนนี้ก็บอก โอ้ ต้านเศรษฐี ผมเนี่ยเป๋นคนตุ๊กข์คนยาก ก็เพราะว่าบ่ได้ทำบุญ บ่ได้ฮักษาศีลมาก่อน วันนี้ถึงผมจะต้องต๋าย ผมก็จะต้องฮักษาอุโบสถศีลหื้อได้ โอ้ เป๋นบ่ยอม เศรษฐีก็หันความตั้งใจ๋อย่างอั้นก็อนุโมทนาว่า โอ้ อันขอหื้อบุญตี้เธอตั้งใจ๋ไว้เนี่ย จงเป๋นบุญยิ่งใหญ่มหาศาล ขอหื้อเธอได้มีดวงต๋าหันธรรม ได้หันธรรมของพระสัมมาสัมพุทธเจ้าเต๊อะ อี้เนาะ โอ้ นายคนนั้นก็พอได้ยินกำว่าพระสัมมาสัมพุทธเจ้าก็ดีอกดีใจ๋ จื้นอกจื้นใจ๋ว่าเป๋นกำตี้ฟังแล้วไพเราะตี้สุด ก็ตั้งใจ๋ยิ่งขึ้นว่าจะฮักษาอุโบสถศีลหื้อดีตี้สุด เหมือนกับตี้ต้านเศรษฐีเปิ้นเยียะกับคนของเปิ้นเยียะตลอดมา จะได้มีบุญติดตั๋วไปจาติหน้า ถ้าได้ทำกาละไปแล้ว ด้วยความตั้งใจ๋นั้นก็ปรากฏว่า นายคนนี้ก็ทุกข์ทรมานตลอดคืน อี่ป้ออี่แม่บ่ได้หลับตลอดคืน เนื่องจากว่า อู้ ต๊องตี้มันบ่ได้กิ๋นหยังนะ แล้วคนเปิ้นทำงานหนักนั่น มันก็ต๊องก็ฮ้องโกะกะโกะกะเนาะ มันจุกเสียดแน่นไปหมด น้ำกรดตี้มันมาย่อยอาหาร มันบ่ได้ย่อยอาหาร มันก็มาย่อยกระเพาะของนายคนนั้น ก็เกิดลมเกิดแก๊สขึ้นในต๊อง สุดท้ายก็ทนความหิวนั้นบ่ไหว ความหิวตี้เบียดเบียนนั้นบ่ไหว ลมตี้มันเสียดแทงทำลาย จ๋นสุดท้ายแกก็เสี้ยงใจ๋ต๋ายไป เปิ้นเรียกว่าทำกาละเนาะ เสี้ยงใจ๋ต๋ายไป คนตังหลายก็ไปบอกหื้อต้านเศรษฐี โอ้ ต้านเศรษฐีก็ได้เสียใจ๋ แล้วก็ได้โต้ษตั๋วเก่าว่า เฮาบ่ได้บอกเขาก่อน ว่าวันนี้เป๋นวันอุโบสถ อินดูแต๊ต้องมาต๋าย เพราะอันฮักษาอุโบสถศีลเพียงเกิ่งเดียว ผ่อนายคนนั้นทำกาละไปแล้ว โดยบุญ โดยอำนาจบุญตี้ฮักษาอุโบสถศีล ก็ได้ไปเป๋นเตวดาอยู่ในต้นไทรนั้นว่า ต้นไทรตี้ว่าตะกี้นั่นนะ ต้นไทรตี้อันดาบสตังหลายมาอยู่ ปูดาบสตังหลาย พอได้ยินอันเตวดาเล่าว่า เศรษฐีนั้นนับถือพระพุทธเจ้า แล้วก็ฮักษาอุโบสถศีลต๋ามกำสั่งสอนของพระพุทธเจ้า และตั๋วเองก็ฮักษาอุโบสถศีลเพื่อจะถวายต่อพระพุทธเจ้า ดาบสได้ฟังกำว่าพระพุทธเจ้าก็ถามย้ำว่า ตะกี้ต้านว่าหยังก่อ พระพุทธเจ้าอี้กา เตวดาก็ว่าแม่น พระพุทธเจ้า แต๊กา พระพุทธเจ้าเกิดแล้วกา ก็บอกว่าแม่นละ พระพุทธเจ้าเกิดขึ้นแล้ว ต้านเศรษฐีบอกหื้อเฮาว่า อันพระพุทธเจ้าเกิดขึ้นแล้ว ฮักษาอุโบสถศีลต๋ามตี้พระพุทธเจ้าสอน โอ้ อันดาบสตังหลายก็ดีใจ๋ ขอบคุณเตวดา ก็ปรึกษากั๋นว่า เฮาจะต้องเข้าไปเฝ้าพระพุทธเจ้า บ่าเดี่ยวนี้พระพุทธเจ้าพระศาสดาเกิดขึ้นแล้วในโลก เฮาตังหลายจะปากั๋นไปหาเปิ้นอี้เนาะ ก็ได้อู้ได้จ๋าตกลงกั๋นเรียบร้อยแล้ว ก็บอกว่า โอ้ วันพูกเฮาไปลาเศรษฐีเนี่ยกำก่อน เศรษฐีตี้ได้นิมนต์เฮาไว้นะ เฮาไปบอกหื้อเศรษฐีสามคนนั้นเหียก่อน ต๋อนบ่าเจ๊าก็ไปฮับภัตตาหารตี้บ้านเศรษฐีเรียบร้อย ก็บอกหื้อเศรษฐีว่าเฮาจะไปเฝ้าพระพุทธเจ้า เศรษฐีพอได้ยินกำว่าพระพุทธเจ้า จากดาบสก็ย้ำถามว่า โอ้ พระพุทธเจ้ากา พระพุทธเจ้ากา อี้เนาะ ก็เหมือนกับดาบสเหมือนกั๋น ก็ถามดาบสว่า บ่าเดี่ยวนี้คนตี้จะไปเฝ้าพระพุทธเจ้าได้นี่ เฉพาะดาบสเต้าอั้นกา หมู่เฮาเจ้าข้าตังหลายนี่จะไปได้ก่อ ดาบสว่า โอ้ ใผก็ไปได้ คนตังหลาย คนสัตว์โลกตังหลาย สามารถเข้าไปหาพระพุทธเจ้าได้ เพราะพระพุทธเจ้านี่เกิดขึ้นมาเพื่อยังความสุขหื้อกับสัตว์โลกตังหลาย บ่เลือกจั้นวรรณะอี้เนาะ อันเศรษฐีก็ดีใจ๋ ก็บอกว่าจะไปตวยเหมือนกั๋น แต่ว่าจะต้องขอเตรียมข้าวของหยังก่อน ก่อนจะตวยไป ดาบสก็ไปก่อน สุดท้ายดาบสนั้นไปเฝ้าพระพุทธเจ้า ก็ได้ฟังธรรมจากพระพุทธเจ้า ได้เป๋นพระอรหันต์หมด อี่ป้ออี่แม่ตังหลาย ได้เป๋นพระอรหันต์ตึง 500 รูปร้อยองค์ เศรษฐีก็ตวยไปแหม ตวยไปกับบริวารต่างๆ ได้ฟังธรรมจากพระพุทธเจ้า ก็ได้เป๋นอันพระอริยบุคคลจั้นโสดาบัน แล้วก็นิมนต์พระพุทธเจ้ามาตี้เมืองโกสัมพีในตี้สุด อันนี้ก็คือเรื่องของบุญแค่เพียงเล็กน้อยเนาะ ก๋านฮักษาอุโบสถศีล อุโบสถศีลตี้ว่านี่สำคัญนะ อี่ป้ออี่แม่ คนสมัยก่อนเปิ้นมานอนวัดนะ เข้าวัสสา แต่บัดเดี่ยวนี้ โอ้ ตางอันบ้านเฮานี่บ่ค่อยมีเนาะ ตางเวียงป่าเป้ามีอยู่ก่อ ตางเจียงใหม่มีอยู่ก็มี บ่ฮู้เนาะ บ้านเฮานี่ก็ใค่รื้อใค่ฟื้นพอสมควร แต่บัดเดี่ยวนี้คนเฒ่าป้อจายก็บ่ค่อยมาวัด มีก้าคนเฒ่าแม่ญิง ต๋อนตี้เป๋นป้อจ๋ารย์อยู่เนี่ย มีอยู่สมัยนึ่งอาตมาก็ปาอันคนเฒ่าคนแก่เปิ้นนอนวัดเนาะ เมื่อ 10 กว่าปี๋มาแล้วก้า โอ้ คนเฒ่าคนแก่ก็นอนกั๋นนักกั๋นหลายเนาะ แต่บัดเดี่ยวนี้มันเมินแล้วเนาะ เฮาจะปาเปิ้นมาเยียะ มันก็ยั้งกั๋นไปเมิน บัดเดี่ยวก็หายกั๋นไปนักไปหนา คนสวดมนต์ก็น้อยลง น้อยลง เพราะตี้ผ่านมาบ่ได้จวนกั๋นเยียะต่อเนื่อง บัดเดี่ยวนี้ก็กึ๊ดว่าจะจวนกั๋นเยียะต่อไปแหม ก็พอจะมีใผบ่มีใผก็มีแต่ตั๋วเฮาก็เยียะไปเนาะ เข้าวัสสาก็จะสวดมนต์ไหว้พระทุกวันทุกวัน ปฏิบัติธรรมตี้วิหาร วันพระ วันศีลวันพระก็จะจวนศรัทธาญาติโยมดู จะมีใผมานอนวัดนอนวาฮักษาอุโบสถศีลพ่อง มีบ่มีก็บ่ฮู้เนาะ ลองกึ๊ดผ่อ เอาละ อี่ป้ออี่แม่ตังหลาย มีเวลาหื้ออี่ป้ออี่แม่โทรมาหาเนาะ มีเวลา 7 นาทีเนาะ อี่ป้ออี่แม่อยากจะโทรมาอู้มาจ๋ากั๋น เป๋นก๋ำลังใจ๋กั๋น ก็ขอเรียนเจิญเนาะ เรียนเจิญ เจริญพร โทรมาหากั๋น 080 8844173 080 8844173 เนาะ โทรมาเบอร์นี้เนาะ โทรมาเบอร์นี้ โทรมาหากั๋นเบอร์นี้ ก็จะได้อู้ได้จ๋ากั๋นเนาะ เจริญสุข เจริญธรรม จากไหนจ๊ะ ไหว้สาเจ้า พระมหา โทรมาจากบ้านห้วยก๋าน บ้านโฮ่งเจ้า โอ้ คนบ้านโฮ่งเนาะ บ้านโฮ่งก่อนก๋างวันได้ฟังก่อ ฟังก่ะเจ้า โอ้ ดี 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 ขอบคุณเน้อ เจ้า ตี้เป๋น ติดต๋ามตลอดเจ้า โอ้ สาธุ โอ้ สาธุ เติมแท่งมาแถมเนาะ ดี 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 อีแม่เนาะ ธรรมะ ไอ้เขา ไปกับธรรมะเมื่อวานกั๋น สังฆทานกั๋นเนาะ จ้า จ้า ดี ดี ได้เปรียบ เจ้า 98.75 เนี่ย โอ้ ดี ดี นะเจ้า เจ้า สาธุ สาธุ เจ้า ขอบ สาธุมาหานะเจ้า ครับ เจ้า ขอบคุณอีแม่ ตะกี้แม่สายทองเนาะ โอ้ สาธุนะ สาธุ สาธุ จากไหนจ๊ะ ท่านมหาเจ้า แม่สลักเจซ้อนนะเจ้า อ๋อ อีแม่ อีแม่เจซ้อนเนาะ ขอบคุณนะแม่เนาะ วันพูกไปแอ่วอัน เจ้า ดอยนางแก้วตวยกั๋นบ่ เออ ไปกั๋นนะฮะ วันพูกจะไปแอ่วดอยนางแก้วนะแม่เนาะ สาธุ ขอบคุณนะแม่เนาะ อยากหื้อไปแต๊เนาะ จ้า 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 ถ้าจะได้ก็โทรมาหากั๋น ถ้าอยากไป เจริญสุข เจ้า เจริญธรรมเนาะ อ้าว สายนี้จากไหนจ๊ะ ไหว้สาเจ้า จ้า จากไหนแม่ สายสำลักจอมตองเจ้า โอ้ อีแม่จากจอมตองเนาะ เออ เจ้า ตอนก๋างวันนี่ฟังได้อยู่เนาะ อีแม่เนาะ 9 โมง 10 โมงนี่ฟังก่อกู้เตื้อ ฟังเจ้า อ๋อ ดี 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 ขอบคุณเนาะ เป๋นอัน สองทุกองค์เจ้า จ้า สาธุ สาธุ เจ้า ไว้ จากไหนจ๊ะ เบาวิทยุก่อนเนาะแม่ สาธุ เจริญสุข เจริญธรรม ไหว้สาท่านอาจ๋ารย์ ป้อฝนล่ะ ป้อหมี อ๋อ ป้อหมี เสียงเหมือนป้อฝนหอ จากไหนป้อ ป้อหมี จอมตอง เวียงก๋าง โอ้ จอมตองเนาะ ขอบคุณตี้ป้อเป๋นก๋ำลังใจ๋กั๋นเนาะ มีแต่ความสุขความเจริญเนาะป้อเนาะ เอาป้อฟังเป๋นก๋ำลังใจ๋กั๋นเด้อ สาธุ ขอบคุณตี้ป้อ สาธุ สาธุ อ้าว จากไหน สายนี้จากไหนจ๊ะ จ้า ท่านมหาครับ เออ จากไหนอีป้อ ป้อวิน บ้านจันทร์ขี้เหล็ก เออ เวียงป่าเป้าเด้อ จังหวัดเจียงฮายเด้อ เออ เวียงป่าเป้าเนาะ วันพูกจะไปดอยนางแก้ว อีป้อไปก่อนี่ เออ ไปหา เออ วันพูกจะไปยืมขอครูบา เออ ลุงหวานนะ เออ กับแอ่วครูบาอาจ๋ารย์เหมือนกั๋น ว่าเปิ้นเยียะหยังพ่อง อยากมี เผื่อมีหยังได้จ้วยเปิ้นพ่อง เออ สาธุ สาธุ ขอบคุณป้อเนาะ ครับ เจริญสุข เจริญธรรม จากไหนเจ้า อ๋อ จากบ้านตาง ตำบลสุเรียง สาวดอกคำใต้นะเจ้า โอ้ สาวดอกคำใต้ ได้จะได้ปะกั๋นหัวเนาะ จ้า ชัดเจนดีเนาะ เจ้า เออ ชัดเจนดี โอ้ ดี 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 จ้า จ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณนะแม่เนาะ อนุโมทนาบุญตวย สาธุ สาธุ เจ้า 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 จากไหน รายงานตั๋วเลย เออ เบาเสียง เบาเสียงวิทยุก่อนเน่อ อีแม่ เจ้า ได้ยินก่อแม่ ได้ยินล่ะ เออ ถ้าอีแม่เปิดวิทยุ อีแม่จะงง เออ มันจะดีเลย์ เออ วางสายก่อนเน่อ 0808844173 เน่อ 0808844173 เจริญพร เจ้า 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 จากไหนอีแม่ แม่ไลเน่อ แม่ไล บ้านสันทรายเน่อ ตี้โทรหาถามแล้วล่ะ อ๋อ อีแม่ อีแม่ ตี้ปากั๋นไปเนี่ยนั่นน่ะ จ้า เจ้า อีแม่ วันพูกเฮาจะไป วันพูกเฮาจะไปดอยนางแก้วน่ะแม่ โอ้ จะ เออ เดี๋ยวจะขึ้นไปแอ่วผ่อครูบาอาจ๋ารย์กำ นั่นแม่ไปกั๋นเตื้อกะ ยังเลย ยังเลย กั๋นเตื้อ เออ เจ้า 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 สาธุเน่อแม่เน่อ สาธุเน่อ วันพูกเจ้าฟังกั๋นแหมเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า เจริญสุขเจริญธรรม แบ่งกั๋นคนละ โอ้ย เจ้า พระมหาเจ้า แม่ตี้สามนี่เน่อ จ้า จากไหนก็ อันนี้แม่เรือนแสนต่อวังเหนือลำปางเน่อ อ๋อ แม่เรือนแสนต่อวังเหนือลำปาง เจ้า อีแม่ เจ้า ขอบคุณ ขอบคุณ ชัดเจนดีเน่อ อีแม่ สาธุ สาธุ หื้อก๋ำลังใจ๋เน่อ เจ้าแม่ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า เจ้า เอาละ เวลาหมด หมดเวลาเน่อ จะฮับสายนี่หลวดหื้อปอนตวยเน่อ เจริญสุข เจริญธรรม จากไหนเจ้า เจ้า เจ้า ข้าพเจ้า เจ้าผ่านภาพมาหา แม่สายพิณ กัลยาเจ้า อ๋อ แม่สายพิณ กัลยา บ้านตงซาน เจ้า บ้านตงซาน อ๋อ เจ้า ขอบคุณเน่อ อี่แม่วัน ฟังชัดดีเน่อ ต้าน ผ่านมาหาเน่อ โอ้ ดี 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 อี่แม่วันพูกเจ้าก็มีรายก๋านแหมอยู่ เจ้า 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 ก๋ำลังใจ๋ต้าน ผ่านมาหาเน่อเจ้าเน่อ ขอบคุณเจ้า อี่แม่ ขอบคุณเจ้า เอ้า เวลาจะหมดแล้วเน่อ ฮับสายนี่พร้อมกับหมดเวลาก้าเนาะ ถ้าหมดเวลาเปิ้นก็ตัดไปเลยเน่อ อ่ะ อี่แม่โทรมาเลย อายุ วัณโณ สุขัง พลัง เน่อ